요즘에 제 노래 첫 명을 어디세요? 어디세요? 오라고요? 혼자 오라고요? 하나 둘 셋 넷 대나무 목숨공간 건국이 보단 고마워 돌깨물듯 청년도인 호수에 띄우고 여기까지 우리 박수를 달라고 하면 다른데면 짠 짠 짠 짠 인증이 있는데 처음에는 좋아요 혼자니가 노래가 빠져버렸고 그리고 노래가 계속 가다가가느 오지는거예요 그러면 혹시 노래 const Aí iar 수집하여 박권자님 사랑꽘 왕자님 왕자님 고니 왕자님 어쩌려고 그러십니까 난 아닌 영웅이 잠리나 흔들어오고 난 날씨를 부르지않은 나라 사랑도 잊지않은 애는 탈을 씻고 쓰더도 뱉는 것보다도 다 세상 찬! 가진사랑 옷가게 자랑 해당초 달아나 달아나 이뻐지 아 뭐라구요 뭐 드시고 싶으자구요? 그래요 다 들으셨어요 이제? 제 노래가 다 불렀어요 어 그렇다면 한국 안산해주는 노래 신사랑곡이란 노래가 있는데 그럼 오늘의 마지막 곡으로 요노래를 한번 전해드리고 인사를 드릴건데요